and get clear direction to spearhead the administration in positive direction. It is also my proud privilege to welcome Honorable Deputy CM Revenue, Honorable Deputy CM Health, Honorable Deputy CM Home, Honorable Deputy CM Tribal Welfare, Honorable Deputy CM Excise, and all the Honorable Ministers to this prestigious conference. I am sure their valuable suggestions in this conference will make it very useful. I welcome the respected Chief Secretary, C.L.V. Subramaniam Garu, who is a constant source of guidance to all the officers. I also welcome the Principal Advisor to Honorable CM, Sri Ajay Kallam Garu, a well-known figure in the field of administration. I also welcome all the advisors to the government. I welcome the Director General of Police and PCCF to this conference. My hearty welcome to all the district collectors who are the fulcrums of the district administration and who are mainly responsible for implementation of policies of the government in their districts. I welcome all the special chief secretaries, principal secretaries, secretaries, and head of departments who are present in this conference. I also welcome the press and electronic media, the fourth pillar of the democracy, who are present over here for wide publicity of this event. I am sure this 2 days conference will be a great opportunity for all the officers to understand the priorities of this new government, and active participation of everyone will help the government to get many new ideas which will be helpful in refining the policies and processes to achieve the intended objectives. My hearty welcome to one and all. Now I request the Chief Secretary to address the House. Thank you, Manmohan. Sir, hearty welcome on my behalf also, sir, as well as all the honorable ministers, senior colleagues, the advisors, the principal advisor, secretaries, special chief secretaries, HODs, and all the other officers who have assembled. Sir, it's again my privilege to welcome you and also to highlight in a quick manner how the collector's institution has served our public in innumerable ways. Very often we hear that this institution is anachronistic and that we need to discover new role for this institution in public administration. But due to the stupendous service which is being delivered by a number of officers, this institution has always undergone change from time to time and is yet waiting for another change under your dynamic leadership. The collector represents the common man. The collector represents the growth story of the district. The collector becomes the representative of the state government in terms of standing as an apostle for law and justice in the district. Therefore, I urge all the collectors and appreciate that they found an important role in the team of the Chief Minister, and please live up to that expectation in terms of delivering justice, in terms of targeting all the benefits which have been aimed for the common man, and see that these benefits go to them without any delay or any discretion. The Chief Minister, you will hear him, is very fond of saying that all the benefits must reach all the eligible without any considerations of caste, creed, or religion. Therefore, the collectors have to provide leadership at the district level and see that their role does not get diminished with the passage of time. I would also urge the collectors to please earmark every Monday as a grievance disposal day and be available to common man. When we say we are available, we often mean that we are in the collector's office receiving people and seeing how the fruits of development are reaching all of them. In a similar manner,
I urge you to please earmark some time every week to understand the development projects and see how these projects are brought to your district and how they can be brought to fruition without any delay or loss of interest on the part of the investors. So please see that your role in these mutually inclusive spheres is done effectively and in a manner where we are there to see the results flowing out. We have definitely to see that the expectations which are there from the government are not belied in any manner because of our either sloppiness or slowness or because of the inactive nature of the subordinate staff that may be there in some pockets in the districts. So I request all the collectors to fruitfully engage in discussions today and tomorrow forenoon and bring to forth in a very clear manner and in a crisp manner wherever you have some suggestions without loss of time. As you have seen from the schedule, it's a very packed schedule where we do not have time to elaborate on various things. The Chief Minister is very keen that we don't tire the civil servants with long meetings, but give them more time to think and act. So the proof of that is there before you when you look at the agenda. I thank the Chief Minister for giving us an opportunity to listen to him and to see how his manifesto should be brought into practice across the state in an effective manner. I thank you, sir, and I wish very good luck to all the collectors in their role as leaders at the district level. Thank you, sir. Now, I request the Honorable Deputy Chief Minister Revenue, Sri Pelli Subhashan Bose Garu, to kindly give his introductory remarks. Thank you, sir. Good morning to our Honorable Chief Minister, Sri V.S. Jagamohan Reddy Garu, and all the Deputy Chief Ministers and Honorable Cabinet colleagues, and also Special Chief Secretary Revenue, Special Chief Secretary and CCRA Revenue Department, senior officials of state government and DGP and all the district collectors and also all other officials and media friends. Thank you to our Honorable Chief Minister for giving this me good opportunity to give my introductory speech and a note on Revenue Department. Revenue Department is very important department for the farming community, which is the backbone of our society. Our government is giving very high priority to the problems of farmers. The government has identified two most important problems for farmers. One is the title guarantee on their lands, and the second is the survey of their fields. This government has promised to the people for resurvey of all the land and give guarantee on the title. We will work in this direction very seriously. The district collectors, being the head of revenue administration at the district level, are requested to give top priority to these items. This government have also identified the problems faced by the tenant cultivators. The present act to issue loan eligibility cards is not sufficient to give the confidence to the landowners to give their land to the tenant farmers for cultivation. Therefore, we have decided to amend the relevant acts and rules so that the landowners feel confident and come forward easily to give their lands for cultivation to the tenants. The amendment will also ensure that the tenant farmers get crop loan, input subsidy, insurance, Raith Bharosa amount, and compensation in case there is a damage to crop due to national calamities. State government has also taken a very significant decision to provide outsides, housing units to all the eligible poor in the state on the saturation mode. All the district collectors are requested
to select suitable government land or acquire private land on war footing basis so as to give house sites, housing units on Ugadi day of the year 2020. I also understand that there are problems of dotted lands and 22A cases and farmers are facing problems. The district collectors shall give utmost importance to settle the issue at the earliest. In tribal areas, the tribals are denied their rights over the forest lands in the state. There are claims for about 10 lakh acres, but rights have been given only for 6.80 lakh acres. The government is giving high priority to the rights of the tribals. Therefore, the district collectors are requested to attend this item on priority basis. For the effective function of the department, there is a need for strengthening revenue as well as survey department. In southern states, there is one surveyor for every 30 to 35 square kilometers land, whereas Andhra Pradesh, there is one surveyor for 142 square kilometers of land. Therefore, the government will take suitable action to strengthen the survey department. Similarly, there are vacancies right from VRA level up to deputy collectors level. The government will take all necessary steps to fill the vacancies in time-bound manner. The government have announced 10% additional compensation if the assigned lands of scheduled caste and scheduled type resumed. This will be benefit the assigned land owners of acre sections. In order to bring administration closer to the people, the government is taking steps to create new districts, one for each parliamentary constituency and also separate district for tribal dominated areas. Under the dynamic leadership of our Honorable Chief Minister, Sri Y. Jagannathan Reddy Garu, the Revenue Department will work with every high efficiency level to redress all the problems of their farming community and the landowners and give corruption-free and transparent administration to the people. I solicit the support of all district collectors for achieving this noble objective. Thank you, sir. Thank you, Bosana. Now, I request the Honorable Minister for Finance and Planning and Legislative Affairs, Sri Bugana Rajan Nath Garu, to address the gathering. Honorable Chief Minister, Sri Y.S. Jagannathan Reddy Garu, Honorable Deputy Chief Ministers, Honorable Ministers of the Cabinet, Chief Secretary, Senior Officers, Press, Andri Guda, Nahrudepuroka Namaskaralu. Irozu, Mana Prabhutvaniki, ప్రజలు ఇచ్చిన అద్భుతమైన ఘన విజయము ప్రజల ఆకాంక్షలకు ఆశలు ఖచ్చితంగా నెరవేరుస్తాము అనే ఒక నమ్మకానికి నిదర్శనమని ప్రథమంగా మీకు తెలియజేస్తా ఉన్నాను. అండర్ ద ఇన్స్పైరింగ్ లీడర్షిప్ ఆఫ్ అవర్ ఆనరబుల్ చీఫ్ మినిస్టర్ వి నీట్ రైజ్ టు ద అకేషన్ అండ్ కమిట్ ఆర్సెల్స్ ఫర్ ద హోలిస్టిక్ డెవలప్మెంట్ ఆఫ్ ద స్టేట్. మనము ఈరోజు వారసత్వంగా తీసుకునేది వాట్ వి ఇన్హెరిటెడ్ ఈజ్ జార్గాన్ ఇన్ ప్లేస్ ఆఫ్ పాలసీ, ఎక్స్ట్రావెగాన్జా ఇన్ ద నేమ్ ఆఫ్ డెవలప్మెంట్, and indiscipline of all sorts in the name of dynamism. This needs to be changed. Honorable Chief Minister believes in the principles of trusteeship. Prati oka rupaya kuda prabhutvaniti prajala sommu kabatti prajalaku oka paddhatiga cheralane oka namakam ani cheppi ee roju meeku telichestha unnanu. During the day, as we progress, we'll be discussing the implementation of navratnalu prominently, and then any policy, however good, needs to be effective because it needs good supervision and monitoring. The institution of collector stood the test of times. Aithe ee roju manaku prajal nunchi vache feedback chusinatlayite konni mukhyamaina amshalu mari mukhyanga jilla collector sthayilo grievance redressal edaithe undo adi nama matram madre kaakunda mari numbers ku parimitham kaakunda adi nijanga kuda oka paddhatiga jaragalanedi okati. Aa tarvata నాన్ ఫైనాన్స్ డిపెండెంట్ సర్వీసెస్ ఏవైతే ఉంటాయో అంటే ఆర్థికంగా ఇంపాక్ట్ లేనివన్నీ కూడా మరి ఒక చిత్తశుద్ధితో ఒక ఆలోచనతో చేయాలనేది ఒక అవసరం ఉంది. అదేవిధంగా గ్రీవెన్స్లు మరి సాల్వ్ చేసేటప్పుడు ఏవైతే ఒక సెక్టర్లో వస్తాయో అది వేరే సెక్టర్ కూడా అవసరమైతే మార్చి చేసేదానికి కలెక్టర్లకు ఉండవలసిన ఒక ఆలోచన. మరి అదేవిధంగా జిల్లా కలెక్టర్లందరూ కూడా మరి ఫీల్డ్కు పోయి
ప్రతి ఒక్క డిపార్ట్మెంట్ను కూడా పర్సనల్గా విజిట్ చేసి చెక్ చేయాలా అనే ఒక అవసరం ఉందనేది కూడా ప్రజల నుంచి వచ్చే ఒక భావన కానీ మళ్ళీ వారి ఆలోచన కానీ. ఏది ఏమైనా కూడా నవరత్నాలు అనేది మనం బాగా గమనించినట్లయితే దిస్ ఇస్ ఇంపార్టెంట్ అండ్ వెరీ ఎసెన్షియల్ ఫర్ హెల్దీయస్ ఫర్ క్రియేషన్ ఆఫ్ ఎ హెల్దీ సొసైటీ. బేసిక్ నీడ్స్ ఆఫ్ ద పీపుల్ ఆర్ నాన్ నెగోషియబుల్. ఆరోగ్యం కానీ, చదువు కానీ, సోషల్ సెక్యూరిటీ కానీ, ఎంప్లాయ్మెంట్ కానీ, ప్రమోషన్ కానీ అండ్ ఎంప్లాయ్మెంట్ ప్రమోషన్ కానీ అండ్ ప్రొటెక్షన్ ఆఫ్ వైటల్ ఎకనామిక్ సర్వీసెస్ కానీ, ఇవన్నీ కూడా నవరత్నాల్లో ఒక భాగం అని చెప్పి ఈరోజు ఒకసారి వేర్ రేటరేటింగ్. ద గవర్నమెంట్ విల్ బి ఫోకసింగ్ ఆన్ దీస్ కీ ఏరియాస్ అండ్ హానరబుల్ చీఫ్ మినిస్టర్ గారు టైమ్ అండ్ అగైన్ ఫ్రమ్ ద బిగినింగ్ హీఈస్ యాక్చువల్లీ స్ట్రెస్సింగ్ ఆన్ ఎసెన్షియలీ వన్ ఇంపార్టెంట్ పాయింట్ ఆన్ ప్రీవియస్ మెనీ అకేషన్స్ ఆల్సో. గవర్నమెంట్ టుడే బిలీవ్స్ ఇన్ ట్రాన్స్పరెన్సీ, అకౌంటబిలిటీ అండ్ పీపుల్ ఫ్రెండ్లీ అప్రోచ్. ఇందులో మనం గమనించినట్లయితే కలెక్టర్షిప్ యాజ్ అ లెగసీ ఆఫ్ ఆర్ కొలోనియల్ అడ్మినిస్ట్రేటివ్ సెటప్ చూసినట్లయితే వన్ ఆఫ్ ద పర్సన్స్ హూమ్ ఐ థింక్ ఎవ్రీబడి వుడ్ రియలీ థింక్ యాజ్ ద ఫాదర్ ఆఫ్ కలెక్టర్షిప్, థామస్ మున్రో గారు. అబౌట్ హిమ్ మెనీ బుక్స్ హ్యావ్ బీన్ రిటన్ బట్ అమంగ్స్ ద బుక్స్ దట్ హ్యావ్ బీన్ రిటన్ దిస్ వన్ పర్టిక్యులర్ వన్ అబౌట్ ద డెవలప్మెంట్ ఆఫ్ అడ్మినిస్ట్రేటివ్ పాలసీ ఇన్ మెడ్రాస్ స్టేట్ బిట్వీన్ 1792 అండ్ 1818. అందులో ఏవైతే మెన్షన్ చేసుకుంటూ వస్తారో దిస్ ఇస్ ఆల్మోస్ట్ లైక్ అ ట్రీటీస్ ఆన్ ద అడ్మినిస్ట్రేటివ్ సెటప్. దెన్ అందులో ఉన్న ముఖ్యమైన అంశాలు ఏవైతే ఉన్నాయో చెప్పకుండానే 200 సంవత్సరాల తర్వాత ఈరోజు మన ఆనరబుల్ ముఖ్యమంత్రి గారు ఏవైతే చెప్తా ఉన్నారో అవన్నీ కూడా 200 సంవత్సరాల క్రితమే థామస్ మున్రో గారి అడ్మినిస్ట్రేటివ్ మరి రిఫార్మ్స్లో భాగంగా ఉన్నాయని చెప్పి ఈరోజు మీ అందరు కూడా ఒకసారి ఐఎమ్ రిమైండింగ్ ఎవ్రీబడి. ముఖ్యంగా విలేజ్ వాలంటీర్స్ విషయం వచ్చినట్లయితే అక్కడ థామస్ మున్రో గారు ఒక చోట చెప్తారన్నమాట రిగార్డింగ్ ద సబార్డినేట్ కింద ఉండే ఆఫీసర్లు when their allowances are inadequate to their station, it cannot be hoped that they will have a resolution to maintain their honesty. So this must always happen where men possessing little principle are placed in situations and where they have ample means of robbing the public revenue without enjoying any such salary. It might encourage them to resist the temptation. Andukane gauram mukhyamantri gar cheptu unnaru edaithe volunteer system and village secretariat system pedta unnamo andulo prathi okkaru kuda they will be compensated in a proper way in the form of honorarium and I think it becomes the responsibility of the district collectors to ensure that proper people with proper integrity are selected even though the numbers are going to be extremely huge. Again inko chota cheptaru poverty is never a characteristic of any people who are governed well. ఎక్కడైనా కానీ పరిపాలన బాగున్నప్పుడు ఆటోమేటిక్గా పేదరికం అనేది తగ్గుతూ పోతుంది. అదేవిధంగా ఇప్పుడే ఇంతకుముందు మన గౌరవ రెవెన్యూ శాఖ మంత్రివర్యులు చెప్పినట్లుగా ద ల్యాండ్ రికార్డ్స్ ఆర్ ఇన్ అ మెస్. సో ఐ థింక్ దిస్ హోల్ థింగ్ వాట్ ద ఓల్డ్ గవర్నమెంట్ ద గవర్నమెంట్ దట్ జస్ట్ లెఫ్ట్ గేవ్ టు అస్ యాజ్ అ లెగసీ ఈజ్ ల్యాండ్ రికార్డ్స్ ఇన్ అ వెరీ బ్యాడ్ షేప్. అక్కడ థామస్ మున్రో గారు ఏమంటారంటే if we have no detailed accounts of the lands, litigations will increase every day and all our courts will be inadequate to the adjustment of them. Nothing can do effectually lighten and diminish the business of the courts as a good settlement of the revenue. Therefore దాని మీద ఆనరబుల్ డిప్యూటీ చీఫ్ మినిస్టర్ అండ్ రెవెన్యూ శాఖ మంత్రులు చెప్పినట్టుగా అది చాలా ముఖ్యమైన అంశంగా భావించాలని చెప్పి మీ అందరికీ కూడా తెలియజేస్తూ మరి బిఫోర్ ఐ కంక్లూడ్ ఐ వన్స్ అగైన్ బ్రింగ్ టు యువర్ నోటీస్ దట్ ద ఆనరబుల్ చీఫ్ మినిస్టర్ డిజైర్స్ ట్రాన్స్ఫర్మేషనల్ గవర్నెన్స్. ఒక రకమైన మార్పు రావాలి that is of a new generation that satisfies the aspirations and the hopes of the lakhs and lakhs of people of Andhra Pradesh. So all stakeholders need to contribute to make this happen. Stakeholders ante manamandaram kabatti once again request you all to do your best for a good Andhra Pradesh and a good state. Thank you. Now I request our honorable chief minister to kindly give us a keynote address. ఈ సమావేశానికి వచ్చిన కలెక్టర్ల గారికి, హెచ్ఓడీలకు, సెక్రటరీలకు, సీనియర్ ఆఫీసర్లందరికీ, మంత్రులందరికీ వార్మ్ గ్రీటింగ్స్ టు యు ఆల్. ఇక్కడ కలెక్టర్లుగా బాధ్యతలు తీసుకునేటప్పుడు మీ అందరూ కూడా రాజ్యాంగం, చట్టం, న్యాయం అన్న పదాలు అన్న విషయాల మీద
పూర్తిగా ట్రైనింగ్ ఇస్తారు, మీరు కూడా దాని మీద చదువుకొని ఉంటారు. తర్వాత మీరంతా కలెక్టర్లుగా బాధ్యతలు తీసుకుని జిల్లాలోకి అడుగులు పెడతాం. ఇక్కడ మీ అందరికీ కూడా నేను ఒక విషయం స్పష్టంగా కూడా చెప్పదలుచుకున్నాను. ప్రజల ఆకాంక్షల మేరకు ప్రభుత్వం అన్నది పనిచేయాలి. మనం పాలకులం కాదు, ప్రజలకు సేవకులం అన్నది ప్రతి క్షణం మనకు గుర్తుండాలి. నవరత్నాలు మన మేనిఫెస్టో అన్నది కేవలం 2 పేజీలు, ఒకటి ఇటు సైడు ఒకటి ఇటు సైడు. ఈ కాపీ ప్రతి కలెక్టర్ గారి దగ్గరికి, ప్రతి హెడ్ ఆఫ్ ది డిపార్ట్మెంట్ దగ్గరికి, ప్రతి సెక్రటరీ దగ్గరికి, ప్రతి మంత్రి దగ్గర ఈ కాపీస్ ఉండాలి. ఈ మేనిఫెస్టో అన్నది మామూలుగా మిగిలిన సందర్భాలలో ఎలక్షన్స్ వచ్చినప్పుడు పార్టీలు ఇంతింతలా పుస్తకాలు టైప్ ప్రింట్ కొట్టి ఎలక్షన్లు అయిపోతూనే ఆ పుస్తకాలను తీసుకుని చెత్తబుట్టలో వేసేసి మేనిఫెస్టో అన్న పదానికి అర్థం కూడా తెలియని పరిస్థితిలో పరిపాలన సాగిస్తున్న పరిస్థితి నుంచి మార్పు రావాలి. మేనిఫెస్టో అన్నది ఒక భగవద్గీత కావాలి, ఒక ఖురాన్ కావాలి, ఒక బైబిల్గా కూడా భావించాలి. ప్రజలు మనకు ఓట్లు వేశారు, ఈ మేనిఫెస్టోను మనం గొప్పగా ఇంప్లిమెంట్ చేస్తామని చెప్పి మన మీద ఎక్స్పెక్టేషన్స్తో ఓటేశారు. ఇవాళ మన ప్రభుత్వం వచ్చింది అని అంటే, వన్ ఐ సే ఇట్ ఈస్ ఆర్ గవర్నమెంట్ అని నేను అంటే దాని అర్థం మీ అందరూ కూడా దాంట్లో భాగస్వాములని. ప్రజలు నాకు అధికారం ఇచ్చారు అని అంటే, నాకు అధికారం ఇచ్చిన ప్రజలే మీ అందరికీ కూడా మీ పదవుల్లో మీరు కూర్చునేదానికి నా ద్వారా మీకు అధికారాన్ని ఇచ్చారు. సో మన గవర్నమెంట్ అన్నది ఇది మనది, వన్ ఫర్ ఆల్ ఫర్ వన్. పై స్థానం నుంచి నేను మొదలు పెడితే గవర్నెన్సు, కింది స్థానంలో డెలివరీ చేసే మెకానిజం మీది. అందరం కలిసికట్టుగా ఒకటైతేనే ప్రజలకు మనం చెప్పిన మాట మనం నిలబెట్టుకోగలుగుతాం, ప్రజల ఆకాంక్షలకు మనము దగ్గర కాగలుగుతాం. ఈరోజు రాష్ట్ర చరిత్రలో బహుశా ఎప్పుడు జరగని విధంగా 151 మంది ఎమ్మెల్యేలు అవుట్ ఆఫ్ 175 ఎమ్మెల్యేస్ హెవ్ బీన్ ఎలెక్టెడ్. 25 ఎంపీస్కు 22 ఎంపీస్, 50% ఓట్ షేర్. నెవర్ ఇన్ ద హిస్టరీ ఆఫ్ ఆంధ్రప్రదేశ్ దీస్ నెంబర్స్ వర్ దేర్, దీస్ నెంబర్స్ వర్ విజిబుల్. అంత హ్యూజ్ మ్యాండేటు, అంత భారీ మ్యాండేట్ ప్రజలు మనకి ఇచ్చారు. ఇది ఎప్పుడు కూడా మనం మర్చిపోకూడదు. దిస్ షుడ్ ఆల్వేస్ బీ ఇన్ ఆర్ హెడ్ that we are here because people have trusted us. We are here because people have expressed their faith in us. And that being the reason, it is very important that this becomes our lifeline. దీంట్లో ఉన్న ప్రతి అంశము మనం పూర్తి చేయాలి. రేపు ఎన్నికలు వచ్చేసరికి ఇదే మేనిఫెస్టో చూపించి ఇందులో చెప్పిన ప్రతి అంశము మేము చేశాం కాబట్టి మాకు ఓటేయండి అని అడిగే పరిస్థితిలోకి మనం పోవాలి.
for which I need your cooperation in a very, very, very big way. ఇక్కడ ఎమ్మెల్యేల ప్రస్తావన కూడా తీసుకొని రావాలి. డెమోక్రసీలో మనం అంతా ఉన్నామన్నది ఎవరు కూడా మర్చిపోకూడదు. డెమోక్రసీలో 2 లక్షల మంది ప్రజలు ఓట్లేసి ఫలాని వాడు మాకు ఎమ్మెల్యేగా కావాలి అని చెప్పి గెలిపించుకున్న పరిస్థితులు. That is the beauty of democracy. So we should always keep it in mind. ఎప్పుడు కూడా మనం గుర్తుపెట్టుకోవాలి మాట. ఎమ్మెల్యేలను మీ దగ్గరికి ఎమ్మెల్యేలు వచ్చినప్పుడు you need to receive them well. ముఖాన ఒక చిరునవ్వు ఉండాలి. ఎమ్మెల్యేలే కాదు ప్రజలైనా కూడా మొట్టమొదటగా కనపడాల్సిందే ఒక చిరునవ్వు. యు నీడ్ టు రిసీవ్ దెమ్ వెల్. వాళ్ళు 2 లక్షల మంది ప్రజలు ఓటేస్తే ఎమ్మెల్యేలు అయ్యారు అన్నది మనం మర్చిపోకూడదు. ఇది డెమోక్రసీ అన్నది మనం అంతకన్నా మర్చిపోకూడదు. సో వాళ్ళని మనం కాన్ఫిడెన్స్లోకి తీసుకోవాలి. ఇది ఎప్పుడు కూడా మనం ఖచ్చితంగా గుర్తుంచుకోవాల్సిన అంశం. ఎమ్మెల్యేల విషయానికి వచ్చేసరికి ఇల్లీగల్ యాక్టివిటీస్ కానీ లూటింగ్ అనే యాక్టివిటీస్ కానీ దోచుకోవడం అన్నది కానీ ఇవి ఎవరు చెప్పినా దిస్ గవర్నమెంట్ ఈజ్ నాట్ గోయింగ్ టు సపోర్ట్. ఎంతటి పెద్దవాడన్నా కానీ ఏ స్థాయిలో ఉన్న వ్యక్తి అన్నా ఉండని దిస్ గవర్నమెంట్ ఈజ్ నాట్ సపోర్ట్ నాట్ గోయింగ్ టు సపోర్ట్ ఇల్లీగల్ యాక్టివిటీస్. ఇట్ ఈస్ నాట్ గోయింగ్ టు సపోర్ట్ కరప్షన్. ఇట్ ఈస్ నాట్ గోయింగ్ టు సపోర్ట్ లూటింగ్ దోచుకోవడం. ఇవి కాక ఇవి పక్కన పెట్టేస్తే మిగిలిన ఏ అంశంలో అయినా కూడా ఎమ్మెల్యేలను మీరు దగ్గర తీసుకోండి. ఎమ్మెల్యేలను మీరు ఓన్ చేసుకోండి. ఎమ్మెల్యేలు ఒక కన్ను అయితే డెమోక్రసీలో 2వ కన్ను మీరు. ఇద్దరు ఒకరైతేనే ప్రజలకు మంచి జరుగుతుంది. ప్రజల దగ్గర నుంచి వాళ్ళు రిప్రజెంటేషన్స్ తీసుకొస్తారు. ఫలాన్ దగ్గర ఫలాన్ రకంగా జరగడం లేదు, ఫలాన్ రకంగా చేయగలిగితే ఇంకా మెరుగ్గా ఉంటుంది అని చెప్పి మనకు వాళ్ళు రిప్రజెంట్ చేస్తారు. చేసినప్పుడు పాజిటివ్గా తీసుకోవాలి. వీ నీడ్ టు టేక్ దెమ్ ఇన్ టు కాన్ఫిడెన్స్ బికాస్ దిస్ ఇస్ డెమోక్రసీ. ఇది మాత్రం ఖచ్చితంగా ఎమ్మెల్యేల విషయంలో ప్రతి అధికారి కూడా గుర్తుపెట్టుకోమని నేను ప్రార్థిస్తూ ఉన్నా. ఇక మనం కలెక్టర్లుగా ఉన్నప్పుడు ఖచ్చితంగా కూడా మనం మర్చిపోకుండా ఉండాల్సిన వర్గాలు ఉన్నాయి. పేద ప్రజలు, అట్టడుగున ఉన్న ఎస్సీలు, ఎస్టీలు, బీసీలు, మైనారిటీలు మరియు పేద రైతు వర్గాలు, వాళ్ళ స్థితిగతులు మనం ఎప్పుడూ కూడా మర్చిపోకూడదు. ఏ పథకమైనా ఏ స్కీమ్ అయినా కూడా వీళ్ళకు మనం సాచ్యురేషన్ పద్ధతిలో అంటే ప్రతి అర్హుడికి అందాలి. అందించలేకపోతే మాత్రం మనం తప్పు చేసిన వాళ్ళం అవుతాం. ఆర్ కాన్షియస్ ఇట్ సెల్ఫ్ దేవుని దృష్టిలోనూ మనుషుల దృష్టిలోనూ మనం తప్పులు చేసిన వాళ్ళం అవుతాం అన్నది మాత్రం ఖచ్చితంగా ప్రతి ఒక్కరూ గుర్తెరగమని ప్రార్థిస్తా ఉన్నాం మీ అందరితో కూడా. ఈ వ్యవస్థలో వీరి ఆత్మగౌరవం పెరగాలి. ఆర్థికంగా ఈ అణగారిన వర్గాలు నిలబడేలా మన ప్రతి అడుగు వాళ్లకు దగ్గరయ్యేలా ఉండాలి.
ఇందుకోసమే మనము నవరత్నాలు అని చెప్పి ఇంతకుముందే నేను చెప్పా, ఇది ప్రకటించం. ఈ నవరత్నాలు ఈ మేనిఫెస్టోలో మెన్షన్ చేసిన ప్రతి అంశం కూడా ఈ అణగారిన వర్గాలు, ఈ పేద ఈ రైతన్నాలు వాళ్ళ జీవితాలు బాగుపరిచేదానికోసం అని చెప్పి మేనిఫెస్టోలో పెట్టాం. ఇక్కడ మీ అందరితో కూడా నేను ఒకటే ఒక రిక్వెస్ట్ చేస్తా ఉన్నా, ఇది ఇంప్లిమెంటేషన్ చేసేటప్పుడు మాత్రం దయచేసి మీ అందరితో కూడా నేను చెప్తా ఉన్నా, కులం కానీ మతం కానీ ప్రాంతం కానీ రాజకీయాలు కానీ పార్టీలు కానీ ఇవేవి కూడా చూడొద్దండి. ప్రతి ఒక్కరికి అందాలి, అర్హత ఉన్న ప్రతి ఒక్కరికి ఇది చేరాలి. ఎవరన్నా మా పార్టీకి సంబంధించిన ఎమ్మెల్యేలు కానీ మా అని నేను అనను, మన అంట, ఎందుకనంటే వీఆర్ ఆల్ వన్, ఇది మన ప్రభుత్వం కాబట్టి. మన పార్టీకి సంబంధించిన వాళ్ళు కానీ ఎవరైనా కూడా ఇవ్వద్దు అని అంటే మాత్రం దయచేసి ఇగ్నోర్ చేసేయండి. దిస్ ఇస్ నాట్ హౌ గవర్నమెంట్ ఇస్ గోయింగ్ టు ఫంక్షన్. మనకు ఓటు వేయని వాళ్ళకు కూడా మనం మంచి చేయాలి, వాళ్ళకు అర్హత ఉంటే వాళ్ళకు అందాలి. మనం చేసిన మంచిని చూసి రేపొద్దున వాళ్ళే మళ్ళీ మనకు ఓటేసే పరిస్థితులు మనం క్రియేట్ చేసుకోవాలి. ఎన్నికలు అయ్యేదాకే రాజకీయాలు, ఎన్నికలు అయిపోయిన తర్వాత అందరూ మన వాళ్ళే. స్పెషలీ ఇటువంటి గవర్నమెంట్ స్కీమ్స్ ఏదన్నా అందించేటప్పుడు మాత్రం ఖచ్చితంగా మనం గుర్తుపెట్టుకోవాల్సిన అంశం ఇది. ఆన్ సాచ్యురేషన్ మోడ్ ఎవ్రీ పర్సన్ షుడ్ గెట్ ఇట్ హూ ఇస్ డిజర్వింగ్. ఇది మాత్రం ఐఎమ్ రిపీటెడ్లీ సేయింగ్, ఆల్వేస్ బేర్ ఇన్ మైండ్. ప్రభుత్వ యంత్రాంగంలో ఈ మార్పు తీసుకొచ్చే దానికోసము సాచ్యురేషన్ అన్నది ఒక నేమ్ సేక్ మాత్రమే ఉండడం అన్నది కాకుండా సాచ్యురేషన్ అనేది నిజంగా కూడా వర్తింప చేయాలనే ఉద్దేశంతోనే ఈ వ్యవస్థలోకి పూర్తిగా మార్పు తీసుకొచ్చే దానికోసం వి కమింగ్ అప్ విత్ గ్రామ వాలంటీర్స్, వి కమింగ్ అప్ విత్ గ్రామ సెక్రటేరియట్స్. ఈ గ్రామ సెక్రటేరియట్స్, ఈ గ్రామ వాలంటీర్స్ ఏమిటి అన్న సంగతులు మీ అందరికీ ఈ పాటికే పూర్తి అవగాహనతో మీరంతా ఉన్నారనేది నేను నమ్ముతా ఉన్నా, ఎందుకనంటే నోటిఫికేషన్స్ హావ్ ఆల్సో బీన్ గివెన్ కాబట్టి. ఈ వ్యవస్థలో ప్రతి 50 ఇళ్లకు ఒక గ్రామ వాలంటీర్ను తీసుకొస్తా ఉన్నాం. ఆ 50 ఇళ్లకు సంబంధించిన పూర్తి రెస్పాన్సిబిలిటీ ఆ గ్రామ వాలంటీర్కి ఇస్తూ ఉన్నాం. అదే గ్రామంలోనే 2000 మంది ఎక్కడైతే నివాసం ఉంటా ఉంటారో ఒక గ్రామ సెక్రటేరియట్ కూడా పెడతా ఉన్నాం. ఈ గ్రామ సెక్రటేరియట్తో ఈ గ్రామ వాలంటీర్లు అనుసంధానమై ఆ 50 ఇళ్లకు సంబంధించిన రెస్పాన్సిబిలిటీ పూర్తిగా తీసుకుంటారు. ప్రతి గవర్నమెంట్ పథకము కూడా డోర్ డెలివరీ చేస్తారు. ఈ డోర్ డెలివరీ చేసేటప్పుడు ఈ వ్యవస్థలో ప్రతి లబ్ధిదారుడికి మంచి జరిగేట్టుగా ఉండడం కోసమే ఈ కార్యక్రమం చేస్తూ ఉన్నాం. ఎవరు మిస్ కాకూడదు కాబట్టి 50 ఇళ్లకు డోర్ డెలివరీ చేయించే కార్యక్రమం చేస్తూ ఉన్నాం. ఇది చేసేటప్పుడు ఈ గ్రామ వాలంటీర్ కరప్ట్ కాకూడదు, ఇది చేసేటప్పుడు ఈ గ్రామ వాలంటీర్ డిస్క్రిమినేషన్ చూపకూడదు, ఇది చేసేటప్పుడు ఈ గ్రామ వాలంటీర్ తన ఎమోషన్స్ అడ్డు రాకూడదు. తనకు నచ్చినా నచ్చకపోయినా అర్హుడై ఉంటే ఖచ్చితంగా ఆ ఇంటికి అది ఇవ్వాల్సిందే. ఈ గ్రామ వాలంటీర్ ఎట్టి పరిస్థితుల్లోనూ కరప్ట్ కానే కాకూడదు అనే ఉద్దేశంతోనే
ఈ ప్రతి గ్రామ వాలంటీర్కు 5,000 రూపాయలు మనము నెల నెల జీతాలు ఇస్తూ ఉన్నాం. ఈ 5,000 రూపాయలు నెల నెల జీతాలు తీసి ఎందుకు ఇస్తూ ఉన్నాము అని అంటే సో దట్ దెర్ ఇస్ నో నీడ్ ఫర్ హిమ్ టు బి కరప్ట్. కరప్షన్ అనేది ఎక్కడా కూడా ఉండకూడదు. ప్రతి బెనిఫిట్ కూడా, ప్రతి పథకం కూడా ప్రతి ఇంటికి చేరాలి. అర్హుడైన ప్రతి ఒక్కరికి మంచి జరగాలనే ఉద్దేశంతో ఇది చేస్తా ఉన్నాం. ఈ వ్యవస్థలో ఎక్కడైనా ఎవరైనా గ్రామ వాలంటీర్లు పొరపాట్లు చేస్తే డైరెక్ట్లీ సీఎం ఆఫీస్కే కాల్ సెంటర్ పెట్టాం. డైరెక్ట్గా సీఎం ఆఫీస్కే ఫోన్లు వస్తాయి, ఫోన్లు చేయొచ్చు. ఫోన్ తీసుకున్న వెంటనే ఎక్కడైతే తప్పు జరిగిందో, 50 ఇళ్ళ పరిధిలోనే తప్పు జరుగుతుంది కాబట్టి వెంటనే ఎంక్వైరీ చేయొచ్చు. ఇట్ డస్ నాట్ టేక్ మచ్ టైం. వెంటనే తప్పు జరిగిందా లేదా నిర్ధారించుకోవచ్చు. ఎందుకంటే 50 ఇళ్ళ పరిధే కాబట్టి, గ్రామ సెక్రటేరియట్ ఎలాగో అక్కడే ఉంటుంది కూడా కాబట్టి. సో ఇట్స్ నాట్ గోయింగ్ టు బి డిఫికల్ట్ ఫర్ అస్ టు ఐడెంటిఫై తప్పు జరిగిందా లేదా. తప్పు జరిగితే మాత్రం గ్రామ వాలంటీర్లను వెంటనే ఫైర్ చేస్తాం. ఆపమని చెప్పి ఎవరు చెప్పినా కానీ వినే పరిస్థితి ఉండదు. వెంటనే ఫైర్ చేస్తాం, కొత్త గ్రామ వాలంటీర్ను తీసుకొస్తాం. ఎందుకంటే ఈ వ్యవస్థ మారాలి. ఇందులో ఏమాత్రం కూడా మొహమాట పడద్దని చెప్పి మీ అందరికీ కూడా నేను రిక్వెస్ట్ చేస్తా ఉన్నాను. ఇక ప్రభుత్వ యంత్రాంగం అంతా కూడా నిజాయితీగా పనిచేయాలి. గ్రామ స్థాయి నుంచి కరప్షన్ అనేది ఎక్కడా కూడా ఉండకూడదు. పై స్థానం దాకా ప్రతి అడుగులోనూ ట్రాన్స్పరెన్సీ అన్న పదం ప్రతి అడుగులోనూ కనిపించాలి. గ్రామ స్థాయి నుంచి పై స్థానం దాకా కూడా ట్రాన్స్పరెన్సీ అనేది ప్రతి అడుగులోనూ కనిపించాలి. ప్రజలు ఇవాళ ఇది ఎక్స్పెక్ట్ చేసే ఈ చెడిపోయిన ఈ వ్యవస్థ మారాలి అని చెప్పి ఎన్నికలప్పుడు ప్రతి సభలోనూ నేను మాట్లాడుతూ వచ్చాను. ఈ వ్యవస్థ నిజంగా మారాలి. పైస్థానం అంటే నా లెవెల్ నుంచి మీ లెవెల్ వరకు, మీ లెవెల్ నుంచి గ్రామ స్థాయి వరకు టోటల్గా ఈ వ్యవస్థలోకి మార్పు రావాలి. కరప్షన్ అనేది ఎక్కడా కూడా ఉండకూడదు. ప్రతి అడుగులోనూ ట్రాన్స్పరెన్సీ కనపడాలి. ఏ స్థాయిలో ఈ ట్రాన్స్పరెన్సీ కనపడాలి అని అంటే దేశం మొత్తం మన వైపు చూడాలి. దేశం మొత్తం మన వైపు వచ్చి దిస్ గవర్నమెంట్ ఇంత బాగా పనిచేస్తూ ఉందని మిగిలిన చోట్ల కూడా రెప్లికా కింద దీన్ని ఉపయోగించుకునే పరిస్థితిలోకి మనం తీసుకొని పోవాలి. ఇట్స్ నాట్ డిఫికల్ట్. మన లెవెల్లో మనం నిర్ణయం తీసుకుంటే దట్ వీఆర్ నాట్ గోయింగ్ టు బికమ్ కరప్ట్, దెన్ ఇట్ ఈస్ వెరీ ఈజీ టు పర్క్యులేట్ ఇట్ టు ద బాటమ్. ఇట్ ఇస్ ఆల్ ఇన్ ఆర్ హెడ్. వన్స్ వీ డిసైడ్ వీఆర్ గోయింగ్ టు డూ ఇట్, దెన్ వీ టేక్ ఇట్ టు ద బాటమ్. ప్రజలకు హక్కుగా అందించాల్సిన సేవలన్నింటినీ కూడా వారు లంచాలు ఇచ్చుకోవాల్సిన దుస్థితి రాకూడదు. ప్రజలు ఆఫీసుల చుట్టూ చెప్పులు అరిగిపోయేలా తిరిగే పరిస్థితి రాకూడదు. ఇది గతం. మన ప్రభుత్వంలో మనం అధికారంలో ఉండగా, మన అంటే దట్ మీన్స్ మీరు నేను ఇద్దరం, మన ప్రభుత్వంలో మనం అధికారంలో ఉండగా 2 థింగ్స్ పూర్తిగా మారిపోతాయి. ఒకటి, ప్రజలకు ఏమి కావాలన్నా కూడా వారు లంచాలు ఇస్తే తప్ప జరగని పరిస్థితి నుంచి బయటికి రావాలా. రెండోది, వాళ్ళ ఆఫీసుల చుట్టూ చెప్పులు అరిగేలా తిరిగే పరిస్థితి రాకూడదు. Both these things are so very important.
రేపు ఎన్నికలు జరిగితే రేపు మన పనితీరు ఆధారంగానే ప్రజలు మనకు ఓట్లు వేస్తారు. మన పనితీరు అని అంటే దట్ మీన్స్ మీరు నేను. రేపు ఎన్నికలు జరగబోయేది ఇట్స్ గోయింగ్ టు బి ఆర్ గవర్నెన్స్. నా పనితీరు మీ పనితీరు, దిస్ ఇస్ ఆల్ వాట్ మ్యాటర్స్. అండ్ ఇఫ్ వీ డూ అ గుడ్ జాబ్ వీ విల్ బి రీఎలెక్టెడ్. దిస్ ఇస్ ద బాటమ్ లైన్. సో మరొకసారి మీ అందరికీ కూడా నేను చెప్తా ఉన్నాను, ఎవరు ఎంత పెద్దవాళ్ళైనా కూడా ఆదేశాలు, మీకు ఎటువంటి ఆదేశాలు ఇచ్చినా కూడా, సే నో టు ఇల్లీగల్ యాక్టివిటీస్, సే నో టు లూటింగ్, సే నో టు శాండ్ మాఫియా. మన డిస్ట్రిక్ట్స్లో సే నో టు ప్యాకాట క్లబ్స్. క్లబ్బుల పేరుతో కూడా ప్యాకాటలు ఆడిపిస్తూ గ్యాంబ్లింగ్ నడిపిస్తా ఉన్న పరిస్థితిని కూడా సే నో టు ఇట్. సే నో టు ఎనీ సార్ట్ ఆఫ్ కరప్షన్. దిస్ మై హంబుల్ రిక్వెస్ట్ టు యూ. వీఆర్ ఆల్ హియర్ టు బ్రింగ్ అబౌట్ ట్రాన్స్ఫర్మేషన్. అండ్ ఇఫ్ వీఆర్ టుగెదర్ యాజ్ వన్, దిస్ ఇస్ పాసిబుల్. స్ట్రేట్గా పైనుంచి మా లెవెల్ నుంచి, నా లెవెల్ నుంచి నేను ఇండికేషన్స్ ఇస్తూ ఉన్నా, మీ లెవెల్ నుంచి ఇక మీరు ఇండికేషన్స్ కింద స్థాయి వరకు ఇవ్వాలి. వన్స్ దిస్ హ్యాపెన్స్ ద హోల్ థింగ్ విల్ బికమ్ డిఫరెంట్ బాల్ గేమ్. క్రింది స్థాయిలో నిజంగా నేను ఎన్నికలప్పుడు నేను గమనించాను, దాదాపుగా 3648 కిలోమీటర్ల పాదయాత్ర నా కళ్ళతో ఏం జరుగుతూ ఉందో నేను చూశాను. ఆ గ్రామాలలో ఏం జరుగుతూ ఉందో నేను విన్నా. పెన్షన్ కావాలంటే మొట్టమొదట అడిగే మాట మీరు ఏ పార్టీకి ఓటేశారని. పెన్షన్ కావాలంటే రెండవ మాట అడిగేది ఏమిటి అని అంటే, నీకు ఇంత పెన్షన్ వస్తూ ఉంది నాకు ఎంత లంచం ఇస్తారని. రేషన్ కార్డుకు లంచం, బర్త్ సర్టిఫికేట్కు లంచం, డెత్ సర్టిఫికేట్కు లంచం, కాస్ట్ సర్టిఫికేట్కు లంచం, మట్టి ఇసుక ఎక్కడ ఏది మిగలదంబ. చిన్న బీమా కావాలన్నా లంచం, పెద్ద బీమా కావాలన్నా లంచం, ఈవెన్ ఫర్ లైఫ్ ఇన్సూరెన్స్ క్లెయిమ్స్ ఆల్సో లంచాలు. పనిమట్లు అంటే ది సప్లయన్సెస్ వాట్ వీ గివ్, వాటిలో లంచం. ట్రాక్టర్లు కొనుగోలు, వాటిలో లంచాలు. చివరికి బాత్రూములు శాంక్షన్ కావాలన్నా లంచాలు. గ్రామ స్థాయి నుంచి దిస్ ఇస్ ద సిచ్యువేషన్. దిస్ ఇస్ గాట్ టు చేంజ్, టోటల్గా మార్పు రావాలి. ఇక పై స్థానంలోకి వచ్చేసరికి హెచ్ఓడీలు, సెక్రటరీలు అందరం కూడా ఇక్కడే ఉన్నాం. పై స్థానంలోకి వచ్చేసరికి కాంట్రాక్ట్లు అంటేనే అవినీతి అనే పరిస్థితికి తీసుకొచ్చారు. ఇరిగేషన్ వర్క్స్, రోడ్ వేయటం, సచివాలయాల నిర్మాణం, ప్రతి చోట యూ విల్ సీ కరప్షన్. దీన్ని మార్చడం కోసం పైనుంచి స్టార్ట్ చేశాం. ఒక మెసేజ్ పంపడానికి, వ్యవస్థలేకి పూర్తిగా ట్రాన్స్ఫర్మేషన్ తీసుకొచ్చి దానికోసం, దీనికోసం అని చెప్పి కమ్ అప్ విత్ రివర్స్ టెండరింగ్. లిటరలీ ఎక్కడెక్కడైతే తప్పు జరిగింది, 100 రూపాయలు అయ్యేది 80 రూపాయలకే అయ్యే పరిస్థితి ఉన్నా 100 రూపాయలకి బాటలు కొన్నారు అని అంటే వీఆర్ గోయింగ్ ఫర్ రివర్స్ టెండరింగ్. రివర్స్ టెండరింగ్ ద్వారా ఎవరైతే తక్కువ రేటు కోట్ చేస్తారో, లిటరలీ వీ విల్ షో ద రేట్స్. దిస్ ఇస్ 80 రూపీస్, వీ విల్ షో ద రేట్స్.
one contractor pre-qualification criteria and marustam, so that more number of people can take part and can participate. No tailor-made pre-qualification criteria to curtail contractors. We've got to increase the pre-qualification criteria so as to bring in more number of players into the game. If somebody is going to quote 80 rupees, we will say, this person is quoting 80 rupees. Is there somebody who is going to quote 75 rupees? Adu them. 100 rupees intaku mundu jarigindi. 80 rupees reverse tendering lo will offer jastha unnaru. 75 ki evaranna istara ani kuda adugutam. Anta transparent ga vyavasthaliki teeskonottam. దీంట్లో ఏం మిగిలినా కూడా ప్రభుత్వానికి ఆదా చేద్దాం. దిస్ గవర్నమెంట్ నీడ్స్ దిస్ కైండ్ ఆఫ్ క్వాలిటీ అండ్ ట్రాన్స్పరెన్సీ. దిస్ కెన్ బి డన్. మనము నా లెవెల్లో నేను, మీ లెవెల్లో మీరు ఒక నిర్ణయం తీసుకుంటే ఇది సాధ్యమవుతుంది. టెండర్లలో ఇంకా మార్పులు తీసుకొచ్చేదానికోసమని మనం ఏదైనా చేయాలనుకుంటే ఆ టెండర్లలో కూడా ఇంకా ట్రాన్స్పరెన్సీని తీసుకొచ్చేదానికోసమని జ్యుడిషియల్ కమిషన్ అడిగినాం. లిటరలీ నేనే చీఫ్ జస్టిస్ దగ్గరికి వెళ్ళి, సర్, వీ నీడ్ అ జడ్జ్, గివ్ మీ అ జడ్జ్ అని అడిగాం. ఎనీథింగ్ ఆఫ్ హై వాల్యూ కాంట్రాక్ట్, ఎనీ హై వాల్యూ కాంట్రాక్ట్, ఓ 100 కోట్లు అనుకోండి, 100 కోట్లు పైచిలుకు హై వాల్యూ కాంట్రాక్ట్, జడ్జి గారి దగ్గరికి టెండర్ ఫైనలైజ్ చేయకముందే జడ్జి గారి దగ్గరికి ఇచ్చేస్తాం, ఆ కాంట్రాక్ట్ ఇచ్చేస్తాం. జడ్జి గారు దాన్ని పబ్లిక్ డొమైన్లో ఒక వారం రోజుల పాటు పెడతాడు. పెట్టిన తర్వాత ఆ టెండర్లలో ఎలాంటి మార్పులు కావాలన్నా, ఎలాంటి చేంజెస్ కావాలన్నా పబ్లిక్లో నుంచి ఎవరైనా కానీ జడ్జి గారికి నేరుగా దే కెన్ రికమెండ్ సజెషన్స్. ఒక వారం రోజుల పాటు ఎవరైనా చేంజెస్ సజెస్ట్ చేయొచ్చు, మనకు వ్యతిరేకులైనా కూడా చేంజెస్ సజెస్ట్ చేయొచ్చు. చేసిన తర్వాత ఆ జడ్జి గారు తనకు వచ్చిన ఈ సలహాలు తీసుకొని, తన దగ్గర కూడా టెక్నికల్ టీం ఉంటుంది, ఆ టెక్నికల్ టీంకి అయ్యే ఖర్చులు కూడా మనమే భరిస్తాం, ప్రభుత్వమే భరిస్తుంది. తర్వాత జడ్జి గారు ప్రభుత్వాన్ని పిలుస్తారు, ప్రభుత్వ అధికారులను పిలుస్తారు. ఆ జడ్జి గారు ఆ తర్వాత ప్రభుత్వ అధికారులతో జడ్జి గారు ఓన్ విజ్డమ్లో అన్ని సూచనలు తీసుకున్న తర్వాత వాట్ ఎవర్ చేంజెస్ ఈజ్ గోయింగ్ టు సజెస్ట్, ఎటువంటి మార్పులైనా సరే తను సజెస్ట్ చేయని, వి విల్ ఇన్కార్పొరేట్ దోస్ చేంజెస్ అండ్ దెన్ వీ విల్ గో ఫర్ టెండరింగ్. 7 డేస్ పబ్లిక్ డొమైన్లో పెట్టి సలహాలు తీసుకుంటాం, ఆ తర్వాత జడ్జి గారికి మరో 8 రోజులు ఇస్తాం. అంటే మొత్తం 15 రోజుల లోపల వార్ ఫుటింగ్ బేసిస్ మీద క్లియర్ చేయమని చెప్పి మాత్రమే రిక్వెస్ట్ చేస్తాం టెండర్లను. ట్రాన్స్పరెన్సీ అన్నది నిజంగా ఆ స్టేజ్లోకి తీసుకొని పోవాలి. కానీ ఇవాళ ఒక్కసారి ఏ స్థాయిలో ఇవాళ ఉన్న పరిస్థితులు ఏ స్థాయిలో ఉన్నాయని చెప్పి ఒకసారి గమనిస్తే ఆ స్థాయిలోకి తీసుకొని పోవాల్సిన అవసరం ఎందుకు ఇంత ఎక్కువగా ఉందని చెప్పి ఒక్కసారి గమనిస్తే నిజంగా బాధ అనిపిస్తుంది. ఏ స్థాయిలో ఉంది మన వ్యవస్థ అని మనం పరీక్షించుకుంటే, ఏ స్థాయిలో ఇది దిగజారిపోయింది వ్యవస్థ అని చెప్పి చూస్తే, అంతెందుకు ఇక్కడే మనమంతా ఇక్కడే సమావేశమయ్యాం ఇన్ దిస్ బిగ్ జైగాంటిక్ హాల్, ఇక్కడే సమావేశమయ్యాం, ఇంతమంది కలెక్టర్లు ఇక్కడే కూర్చొని ఉన్నాం, ఇంతమంది సెక్రటరీలు ఇక్కడే కూర్చొని ఉన్నాం, ఇంతమంది హెడ్ ఆఫ్ ది డిపార్ట్మెంట్లు ఇక్కడే కూర్చొని ఉన్నాం, ఇంతమంది మంత్రులు ఇక్కడే కూర్చొని ఉన్నాం, సాక్షాత్తు ముఖ్యమంత్రి నేను ఇక్కడే కూర్చొని ఉన్నాం. ఒకటి అడుగుతా ఉన్నా మిమ్మల్ని అందరినీ కూడా నేను, ఇక్కడ మనం కూర్చొని ఉన్నాం, ఈజ్ దిస్ బిల్డింగ్
Is this building legally valid building? ఈ బిల్డింగ్ ఎక్కడైతే కూర్చొని ఉన్నాం, ఈ బిల్డింగ్లో నిబంధనలు లేవు. నిబంధనలకు విరుద్ధంగా కట్టిన బిల్డింగ్, చట్టానికి వ్యతిరేకంగా కట్టిన బిల్డింగ్, అవినీతితో కట్టిన బిల్డింగ్. ఒక ఇల్లీగల్ బిల్డింగ్లో ఇంతమంది గవర్నమెంట్ అధికారులను మీటింగ్ జరుపుకుంటా ఉన్నాం. ఒక ఇల్లీగల్ బిల్డింగ్లో ఇంతమంది అధికారులము, ఇది ఇల్లీగల్ అని తెలిసి ఇక్కడే మనము వేర్ హోల్డింగ్ అ మీటింగ్, వేర్ హ్యావింగ్ దిస్ మీటింగ్. దిస్ ఇస్ అ లెటర్. ఆశ్చర్యం ఏం తెలుసా అండి, మ్యాక్సిమం ఫ్లడ్ లెవెల్ 22.60 meters, హైయెస్ట్ ఫీల్ లెవెల్ ఇది 19.50 meters. ఫ్లడ్ లెవెల్ కన్నా ఇది తక్కువ లెవెల్లో ఉంది అని ఏకంగా ఒక అధికారి ఇచ్చిన లెటర్. దిస్ ఇస్ ఎ లెటర్ గివెన్ బై ఎగ్జిక్యూటివ్ ఇంజనీర్ కృష్ణా సెంట్రల్ డివిజన్ విజయవాడ టు ది గవర్నమెంట్ సేయింగ్ దాట్ దిస్ ఇస్ ఇట్ ఈస్ నాట్ పాసిబుల్ టు ఇష్యూ క్లియరెన్స్ ఫర్ కన్స్ట్రక్షన్ ఆఫ్ ది ప్రపోజ్డ్ గ్రీవెన్స్ హాల్ విత్ ఇన్ ద క్యాంప్ ఆఫీస్. రివర్ కన్జర్వేషన్ యాక్ట్ ఓవర్ రూల్డ్. లోకాయుక్త రికమెండేషన్స్ ఓవర్ రూల్డ్. చివరికి కన్స్ట్రక్షన్లో కూడా ఏ లెవెల్ ఆఫ్ కరప్షన్ అంటే, ఆన్ ద ఇన్స్ట్రక్షన్స్ ఆఫ్ ద మినిస్టర్ షార్ట్ టెండర్స్ వర్ ఇన్వైటెడ్ గివింగ్ 1 week time, గివింగ్ ఓన్లీ 1 week time, అట్ అ కాస్ట్ ఆఫ్ 5 crores. 2 bidders, ఎన్సిసి అండ్ అశోక బిల్డ్కామ్ లిమిటెడ్ పార్టిసిపేటెడ్. However, the second bidder has been disqualified to ensure NCC Limited gets the work. While the work was under execution, the cost was escalated from 5 crores to 8.9 crores. నేను మిమ్మల్ని అడుగుతా ఉన్నా, ఇక్కడే ఇది చూపించడానికే మన ప్రవర్తన ఎలా ఉండాలి అని మనల్ని మనం ఇంట్రోస్పెక్ట్ చేసుకోవాలన్న ఆరాటంతో ఐ సెడ్ విల్ హ్యావ్ దిస్ మీటింగ్ హియర్. ఐ కాల్ ఆల్ ఆఫ్ యూ హియర్, అందరినీ ఇక్కడికి పిలిపించిన, అందరినీ ఇక్కడికే పిలిపించి ఇక్కడే we said we will have a meeting here. Oka akrama nirmanamlo kuchoni paryavarana chattalu, green tribunal aadeshalu, nadula samrakshana chattalu, master plan, building bylaws mattham anni kuda ప్రభుత్వమే దగ్గరుండి బేఖాతరు చేసిన పరిస్థితులు. ఇటువంటి పరిస్థితులు మనం చూడాలి, ఇటువంటి పరిస్థితుల్లో మనం ఉన్నాము అని మనం తెలుసుకోవాలి, ఇటువంటి పరిస్థితులను ఎలా మార్చాలి అని చెప్పి మనం ఒక నిర్ణయానికి రావాలి. ఇదే బిల్డింగ్ ఎవరో చిన్నోళ్ళు కన్నా చేసిందంటే, ఇల్లీగల్గా ఎవరైనా చిన్నోడు ఎవడన్నా కట్టింటే ఏం చేసిందము? You would have gone there, removed that floor from there and said, illegal building, why are you here? Chinnodaithe. Evaraithe voice lekunda untundo, evarkaithe evaraithe thanu emi cheyaleni paristhithilo untadani manam anukuntamo,
అటువంటి వాడు ఇటువంటి తప్పులు చేస్తే మాత్రం అందరికన్నా ముందు అక్కడికే వెళ్ళి వి విల్ రిమూవ్ ద స్ట్రక్చర్. కానీ మనమే ప్రభుత్వంలో ఉండి ఒక ముఖ్యమంత్రిగా మనమే ఉంటూ మనమంతటా మనమే వేర్ ఫ్లాంటింగ్ రూల్స్. ఒక్కటి నేను మిమ్మల్ని అందరినీ కూడా అడుగుతా ఉన్నా, మనమే ఈ స్థాయిలో రూల్స్ను ఫ్లాంట్ చేస్తే రేపొద్దున డూ వీ హ్యావ్ ద మారల్ కెపాసిటీ ఆర్ మారల్ గ్రౌండ్ టు గో అండ్ టెల్ సంబడీ నాట్ టు డూ దిస్? మిమ్మల్ని అందరినీ నేను ఒకటే అడుగుతా ఉన్నా, ఆస్క్ యువర్ సెల్ఫ్ ద సేమ్ క్వశ్చన్. వెన్ వీఆర్ లీడింగ్ ది స్టేట్ వీ షుడ్ బికమ్ రోల్ మోడల్స్. When we are leading the state, we should live by example. And when we don't do it, how can you expect others to do it? Are we on the right track? ఇది అడగడం కోసం వ్యవస్థ ఏ స్థాయిలో దిగజారిపోయిందో మనమంతా కూడా గమనించాలనే ఉద్దేశంతోనే I had all the collectors come over here, all the secretaries come over here, all the HODs come here, all the ministers come here, including the chief minister, to come here and sit down and see ఎటువంటి వ్యవస్థలో మనం బతుకుతా ఉన్నామని. ఇదే హాల్లో నుంచి ఐఎమ్ గివింగ్ ఇన్స్ట్రక్షన్స్, ఐఎమ్ గివింగ్ ఆర్డర్స్, దిస్ విల్ బి ద లాస్ట్ మీటింగ్ హియర్ ఇన్ దిస్ హాల్. రేపు ఎస్పీల మీటింగ్ అయిపోతుంది, ఎల్లుండికి వచ్చేసరికి ఫస్ట్ డిమాలిషన్ విల్ స్టార్ట్ ఫ్రమ్ దిస్ బిల్డింగ్. లెట్స్ లివ్ బై అన్ ఎగ్జాంపుల్. లెట్స్ స్టార్ట్ ఆఫ్ హియర్. ఇక్కడ నుంచి మీరు ఐ రిక్వెస్ట్ యూ, మీ జిల్లాల్లోకి మీరు వెళ్ళినప్పుడు సీ ద సేమ్ థింగ్. ప్రతి చోట ఇదే చూడండి. ఈరోజు నిజంగా ఎంత దారుణంగా ఉన్నాయనంటే, వన్ లెటర్ హెస్ కమ్ ఫర్ మీ ఫ్రమ్ చిత్తూరు నుంచి ఎస్వివి నర్సింగ్ కళాశాల యాజమాన్యం కల దాంట్లో నుంచి ఎస్వివి కాలేజ్ విద్యార్థినిలు, గర్ల్స్ హెల్త్ సెంటర్ నర్సింగ్ కాలేజీకి సంబంధించిన గర్ల్స్ హెల్త్ సెంటర్ నోట్ నాలుగు సంవత్సరాలకు కలిసి ఇద్దరే ఫ్యాకల్టీ మెంబర్స్ ఇద్దరు టీచ్ చేస్తూ ఉన్నారు. అక్కడ ప్రభుత్వ అనుమతులు లేకుండానే బిల్డింగులు నడుస్తూ ఉన్నాయి. టుడే వి సీ కాలేజెస్, వి సీ స్కూల్స్ దేర్. ఈస్ ఎనీబడి బాదర్డ్ టు సీ టు కరెక్ట్ ద సిస్టమ్? దాంట్లో ఇంతమంది పిల్లలు చదువుతూ ఉంటారు, కనీసం ఆ బిల్డింగ్స్ కరెక్ట్గా ఉన్నాయా? దాంట్లో అన్నీ కరెక్ట్గా సర్టిఫికెట్స్ అన్నీ కరెక్ట్గా ఉన్నాయా? రేపు పొద్దున ఏదైనా ఇన్సిడెంట్ జరిగితే అప్పుడు వి రియాక్ట్. ఆ స్టేజ్ మారాలా? ఐఎమ్ ఆస్కింగ్ యూ టు డూ దట్. ఎనీథింగ్ వాట్ ఈస్ ఇల్లీగల్ షో టు ద పీపుల్ దట్ వీ మెయిన్ బిజినెస్. ఎనీథింగ్ వాట్ ఈస్ ఇల్లీగల్ గో ఫుల్ బ్లాస్ట్. దిస్ గవర్నమెంట్ మీన్స్ బిజినెస్. This government means transparency. Display it. Chattam, Nyayam, Rajyangam. These are fundamental constitutional manaku provide chese information. Last 5 years low, the government in power set such a bad example that signals down the line were bad. 23 mandi MLA-lanu konugol cheyadam tappu ani telisina konugol chestaru. Disqualify cheyali ani chattalu cheppina disqualify cheyaru. Once again they make mockery of democracy by making 4 of them ministers. Worst part,
నలుగురు మంత్రులు అయిన తర్వాత ఇదే కలెక్టర్ల మీద, ఇదే ఐఏఎస్ల మీద, ఇదే ఐపీఎస్ల మీద అధికారం చెలాయించమని చెప్పి మళ్ళీ వాళ్ళకే అధికారాన్ని ఇస్తారు. దట్ ఈస్ వాట్ వీవ్ సీన్ ఇన్ దీస్ 5 ఇయర్స్, రిడిక్యులింగ్, మేకింగ్ మొకరీ ఆఫ్ డెమోక్రసీ. అండ్ వెన్ పీపుల్ ఎట్ ద టాప్ లెవెల్ డూ దిస్, దెన్ రేపు పొద్దున మీరు హౌ కెన్ వీ ఎక్స్పెక్ట్ దట్ యూ విల్ కండక్ట్ ఫేర్ ఎలక్షన్స్? ఇంకా ఎంపీటీసీలు ఎత్తుకొని పోతారు, ఎంపీపీలు అవుతారు, వార్డు కౌన్సిలర్లను ఎత్తుకొని పోతారు, మున్సిపల్ చైర్మన్లు అవుతారు. కట్టడి చేయాల్సింది మీరు, పైన ఎలా చేస్తా అంటే ఇంకా మీరు కింద మీరేం చేస్తారు? దిస్ ఈస్ వాట్ వీ బీన్ సీయింగ్. దిస్ ఈస్ ఆల్సో గాట్ టు చేంజ్. ఇఫ్ వీ డోంట్ రెస్పెక్ట్ డెమోక్రసీ, ఇఫ్ వీ డోంట్ రెస్పెక్ట్ ఆర్ ఓన్ లాస్, then how do you expect people to follow us? We need to change. Prabhutva udyogulu ante prabhutvam ante gauravam peragali. Prabhutva udyogulu ante abhimanam peragali. That is our mandate. Let's do it. ఇక మేనిఫెస్టో గురించి నేను ఇంతకు ముందే నేను చెప్పా. ఈ మేనిఫెస్టో మీన్స్ లాట్ అని ఇంతకు ముందే కూడా చెప్పా. సో ఇంబైబ్ దిస్ ఇన్ యువర్ సిస్టమ్. మీ ప్రతి ఒక్కరికి కూడా దీని గురించి పూర్తి అవగాహన ఉండాలి, పూర్తిగా దీని గురించి నాలెడ్జ్ ఉండాలి. ఇది ఇంప్లిమెంట్ చేసే ప్రతి అడుగులోనూ మీరు ముందు ఉండాలి. ఇక తర్వాత బెస్ట్ ప్రాక్టీసెస్ ఫర్ కలెక్టర్స్ అని ఏం చెప్తే బాగుంటుంది ఈ మీటింగ్కి వచ్చేటప్పుడు అని ఐ కాంటెంప్లేటెడ్ టు మై సెల్ఫ్. నాకు తెలిసిన కొంచెం శ్రేయోభిలాషులైన కొంతమంది సీనియర్ ఐఏఎస్ అధికారులను హూ డన్ దేర్ డ్యూటీ ఎస్ కలెక్టర్స్ ప్రీవియస్లీ, కొంత నాకు పరిచయం ఉన్న వాళ్ళతో కొంతమంది డిస్కస్ చేశా. అన్నా ఏం చెప్తే బాగుంటుంది, నవ్ యూ కాలింగ్ ఆల్ ది ఐఏఎస్ ఆఫీసర్స్ కలెక్టర్స్ టు దిస్ ఫోరం, వాట్ డూ యూ థింక్ వీ షుడ్ స్పీక్ అబౌట్ అని. ఐ విల్ నాట్ ఎలాబరేట్ ఆన్ మెనీ, బట్ ఐ విల్ జస్ట్ సే ఫ్యూ థింగ్స్. నో వాట్ ఐ థింక్, ఈ చేంజెస్ తీసుకురాగలిగితే కలెక్టర్లుగా వీ విల్ ఆల్సో బీ మేకింగ్ అ మార్క్. యు నో వన్స్ వీ లీవ్ ద డిస్ట్రిక్ట్ వీ సైన్ ఆఫ్. Once we leave the district, people should talk about us. నేను తాపత్రయపడతా ఉన్నా, చనిపోయినా కూడా నా ఫోటో ప్రతి ఇంట్లో ఉండాలని. దట్ ఈస్ ద ఓన్లీ ప్యాషన్ వాట్ ఐ హ్యావ్. సిమిలర్లీ యూ షుడ్ ఆల్సో హ్యావ్ దట్ ప్యాషన్. వన్స్ యూ లీవ్ దట్ డిస్ట్రిక్ట్, పీపుల్ షుడ్ టాక్ అబౌట్ యూ. మీ గురించి ప్రజలు మాట్లాడాలి. సో అండ్ సో వాస్ మై కలెక్టర్ అండ్ హీ వాస్ ఫినామినల్ అనే మాట ప్రజల నుంచి రావాలి. సమ్ సజెషన్స్ ఐ కెన్ గివ్ యూ, మేబీ విత్ యువర్ ఓన్ విజ్డమ్ యూ కెన్ ఇంప్రూవైజ్ దీస్ ఇన్ అ బెటర్ వే, ఇన్ అ బిగ్గర్ వే టు డూ సంథింగ్ వాట్ ఈస్ రిమార్కబుల్. రెండు థీమ్స్ వాట్ ఐ కెన్ స్పీక్ ఆఫ్, ట్రాన్స్పరెంట్ అండ్ ఫ్రెండ్లీ గవర్నమెంట్ అన్నది ఒక థీమ్. గవర్నమెంట్ షుడ్ బి ట్రాన్స్పరెంట్, government should be friendly. The most important thing is any collector poddunne matram morning till evening, my request to you, I want to see your teeth, a big smile. It helps. Mee degariki evarunu vacharante ah endukabba vachamo anna maata raakunda ఆప్యాయంగా పలకరిస్తాడబ్బా అని రావాల. ఎనీబడీ యూ మీట్, ఫస్ట్ స్మైల్. ఓకే, ట్రాన్స్పరెంట్ అండ్ ఫ్రెండ్లీ గవర్నమెంట్. తర్వాత రెండో థీమ్, నవరత్నాలు మన మేనిఫెస్టో.
It should reach every deserving house. No exemptions. Mana party, ingoka party, nothing matters. Nothing matters. Na vote esado, na vote ledo, even that doesn't matter. Every deserving family should get it. That's the second theme. Okay. Then, common ga em avutundante, common public collector daggariki vachinappudu, collector is not accessible ani, itvanti rakarakalaga anta untaru. As a matter of fact, name a program, give a brand to it. Spandana ani cheppi oka program kinda branding cheyandi. Every Monday, grievance cell not only at collectorate, let the grievance cell percolate to everywhere, every office in the district. Monday, ye office aina sare, including the collectorate, ye office aina ekkadaina kuda, it's a grievance day. And you brand it as Spandana ani cheppi oka branding cheyandi. Aa Monday roju ఎవరిని పిలవద్దండి. హ్యావ్ నో రివ్యూ మీటింగ్స్. డోంట్ కాల్ ఎనీబడి దేర్, ఎనీబడి టు యూ. ఐల్ ఇన్స్ట్రక్ట్ మా వాళ్ళకు కూడా చెప్తాను, హెచ్ఓడీస్ అండ్ సెక్రటరీస్ ఇక్కడ ఉన్న వాళ్ళకు కూడా చెప్తాను, డోంట్ కాల్ ఎనీబడి ఆన్ మండే అని. లెట్ ఎవ్రీబడి బీ అవైలబుల్ ఫర్ గ్రీవెన్స్. అండ్ వెన్ యూఆర్ టేకింగ్ గ్రీవెన్సెస్, ఐ వన్స్ అగైన్ రిక్వెస్ట్ యూ, ప్లీజ్ డూ ఇట్ విత్ అ స్మైల్. Toothpaste, Colgate advertisement, Antaram. One thing what I request for you. And moreover, grievance తీసుకున్న తర్వాత వాళ్ళకు రిసీప్ట్ ఇవ్వండి. గ్రీవెన్స్ గురించి ఎవరు వచ్చినా కూడా గివ్ దెమ్ అ రిసీప్ట్ అండ్ టేక్ దేర్ మొబైల్ నెంబర్స్. అండ్ after that you give a timeline. In that receipt itself you give a timeline. There are a few issues what can be done. A varam roju lopala cheseyachu, moodu roju lopalane cheseyachu, ledha rendu vara lopala konni cheyachu, whatever it is. Timeline kuda ivvandi. Nee problem nenu ee varam lo complete chesestha, ఈ 15 రోజుల్లో నేను కంప్లీట్ చేసేస్తా, ఈ 3 రోజుల్లో నేను కంప్లీట్ చేసేస్తా అని యూ మెన్షన్ ఇట్ ఇన్ దట్ రిసీప్ట్. ఆ తర్వాత ఆ రిసీప్ట్లు ఎవరైతే ఇస్తామో ఆ అదే సేమ్ థింగ్ విల్ హ్యాపెన్ ఎవ్రీవేర్. ఆల్ ది మండల్ కేంద్రాలలో గ్రీవెన్సెల్లో ఉన్న వాళ్ళు అందరూ కూడా అదే మాదిరిగానే దే విల్ గివ్ టైమ్ లైన్స్ అండ్ గివ్ రిసీప్ట్స్. ఆ తర్వాత మీరు ఏం చేయాలనంటే, ఇంక్లూడింగ్ మీ, నేను కూడా రాబోయే రోజుల్లో ప్రాబబ్లీ ఆఫ్టర్ ది అసెంబ్లీ సెషన్ ఆల్సో నేను కూడా వన్స్ గ్రామ సెక్రటేరియట్స్ అండ్ గ్రామ వాలంటీర్స్ కమ్ ఇన్ టు ద పిక్చర్, నేను కూడా ఐ ఆల్సో స్టార్ట్ రచ్చబండ కార్యక్రమం. ఆ రిసీప్ట్లో నేను కూడా ర్యాండమ్ చెకింగ్ చేస్తా. ఆ రిసీప్ట్లో మీరు టైం రాసింటారు 15 రోజుల లోపల షార్ట్అవుట్ చేస్తామని, వారం రోజుల లోపల షార్ట్అవుట్ చేస్తామని. నా లెవెల్లో నేను ర్యాండమ్ చెకింగ్ చేస్తా, మీ లెవెల్లో మీరు కూడా డూ ద సేమ్ ర్యాండమ్ చెకింగ్. వెన్ యూ గో ఫర్ ఇన్స్పెక్షన్ ఆస్క్ ఫర్ ద రిసీప్ట్స్, దాంట్లో మెన్షన్ చేసింది జరిగిందా లేదా అని ర్యాండమ్ చెకింగ్ చేయండి. అట్లీస్ట్ ఎస్ అ మ్యాటర్ ఆఫ్ ప్రిన్సిపల్ కింద 10 ర్యాండమ్ చెక్అప్స్ అట్లీస్ట్ యూ డూ at least in a month, so that at least we have an idea whether they are being addressed or not. Neither urke receipt ichi receipt lo mind the date lesi, date lesin tarvata asalu evudu pattichukuntunado evudu pattichukodam ledo anna paristhiti nunchi kaakunda aa receipt lo random checking chesi manam check up chestunnamo anante evaraina kuda junior level adhikarulu kinda evaraithe untaro
naturally they will be mount they will be compelled to do it. Similarly, manam kuda we take it as a challenge. Manam kuda receipts teskundi istunnam, manam kuda chestam. So there is a time bound fulfillment commitment what is being given. That is going to go a long way. And peru spandana ani pettandi, take up this activity once you go to the districts and give it a huge publicity. Give it a huge publicity that our collector is now going to do this and we're going to transform governance in a big way. Send a message. Tarvata, one should also not forget man degara pan chese employees. Contract lo pan chestu untaru, home guards degara nunchi, anganwadil degara nunchi, you know, these small small outsourcing people and contract employees. వీళ్ళే మన గురించి నెగిటివ్గా చెప్పడం మొదలు పెడితే ఇంకా తర్వాత ఇంకా ప్రజలు మన గురించి ఇంకా నెగిటివ్గా మాట్లాడతారు. సో ఫస్ట్ అట్లీస్ట్ ఎవ్రీ థర్డ్ ఫ్రైడే ఇన్ అ మంత్, ఎవ్రీ థర్డ్ ఫ్రైడే ఇన్ అ మంత్ గివ్ వన్ డే టు దెమ్. వాళ్ళ ఇష్యూస్ని అడ్రస్ చేయండి, వాళ్ళకి ఏం బాధలు ఉన్నాయో వినండి. వినిన తర్వాత విల్ సార్ట్ దెమ్ అవుట్. మీ లెవెల్లో మీరు ఏదైనా సార్ట్అవుట్ చేసేటి ఏదైనా ఉంటే చేయండి. లేదు యూ వాంట్ ఇన్వాల్వ్మెంట్ అట్ హయ్యర్ లెవెల్ ఇంక్లూడింగ్ మై ఇన్వాల్వ్మెంట్, సెండ్ ఇట్ టు మీ. మై ఆఫీస్ ఇస్ ఆల్సో దేర్ అవైలబుల్ టు యూ. వి విల్ సార్ట్ ఇట్ అవుట్ టుగెదర్ సో దట్ మన దగ్గర పనిచేసే మన ఎంప్లాయీస్, అవుట్సోర్సింగ్లో పనిచేసే వాళ్ళే, కాంట్రాక్ట్లో పనిచేసే వాళ్ళే, లెట్ దెమ్ ఆల్సో బీ హ్యాపీ. వాళ్ళని మనం సంతోషంగా పెట్టలేకపోతే ఇంకా ప్రజలను మనం ఏం సంతోషంగా పెడతాం? ఎందుకనంటే మనకు డెలివరీ నెట్వర్క్ త్రూ దెమ్. సో ఇఫ్ దే డోంట్ ఇఫ్ దే ఆర్ నాట్ హ్యాపీ దెన్ ద డెలివరీ నెట్వర్క్ ఇట్ సెల్ఫ్ టేక్స్ అ బీటింగ్. సో వన్ ఫ్రైడే థర్డ్ ఎవ్రీ థర్డ్ ఫ్రైడే ఇన్ అ మంత్ వాళ్ళ కోసం కేటాయించండి. దెన్ అనదర్ ఇంపార్టెంట్ థింగ్ ఈస్ ఎవ్రీ వీక్ లెట్ దేర్ బి వన్ సర్ప్రైజ్ నైట్ హాల్ట్. కలెక్టర్లు, నాట్ ఓన్లీ కలెక్టర్స్, మన జిల్లాలో కొంతమంది ఐఏఎస్ ఆఫీసర్లను కూడా మనం పోస్ట్ చేస్తాం. ఫ్యూ ఆఫ్ దెమ్ ఎస్ జేసీలు, ఫ్యూ ఆఫ్ దెమ్ డిఫరెంట్ పోస్టింగ్స్లో. ఓన్లీ ఐఏఎస్ ఆఫీసర్స్, బికాజ్ అందరూ చేస్తే ఈ కార్యక్రమం ఇట్ లూజ్ ద షీన్. బట్ ఇఫ్ ఐఏఎస్ ఆఫీసర్ డస్ ఇట్ దెన్ యు నో ఇట్స్ గోయింగ్ టు బి అటెండెడ్ సో స్టార్ట్ ఆఫ్ విత్ ద కలెక్టర్ దెన్ ఆల్ ది ఐఏఎస్ ఆఫీసర్స్. Sleep in the hostels, sleep in the public health PHCs, go there. Varaniki oka roju, I'm requesting you, oka roju ratri you sleep in the hostels, you sleep in the public PHCs, public health centers. Vellinappudu meeru poi akkade padukunnappudu maartai. Meeru ekkade padukuntunnaro evariki teliyadu, తెలియకూడదు. సడన్లీ ఇట్ షుడ్ బి నో, యూ షుడ్ నాట్ ఇన్ఫార్మ్ నేను పలాని చోటుకి వస్తున్నాను, యూ మేక్ అరేంజ్మెంట్స్ ఫర్ మై బెడ్ అని చెప్పకూడదు. యూ క్యారీ ద బెడ్ యువర్ సెల్ఫ్ ఆర్ ప్రాబబ్లీ హాఫ్ అన్ అవర్ బిఫోర్ దాట్ ఆర్ యూ జస్ట్ సెండ్ యువర్ టీమ్. ఇట్ షుడ్ బి సర్ప్రైజ్. సడన్లీ యూ షుడ్ గో స్లీప్ ఇన్ PHC సెంటర్, సడన్లీ యూ షుడ్ గో స్లీప్ ఇన్ హాస్టల్. దెన్ యూ విల్ నో హౌ దట్ హాస్టల్ ఈస్ ఫంక్షనింగ్. వెన్ యూ గో దేర్, when you use their bathroom, you will know whether that bathroom is fit for usage or not. You will know whether akkad chadukuntunna pillalaku quality education vastha unda leda anna sangathi, whether the books are being tested or not, whether the teachers are literally catching up with the syllabus or not. ఇవన్నీ అదర్వైజ్ యు నో వీల్ నెవర్ నో. అండ్ మోర్ ఓవర్ మీరు సడన్గా వస్తారు అని భయం ఉంటే హాస్టళ్ళు బాగుంటాయి, PHC సెంటర్లు బాగుంటాయి, ఎవ్రీథింగ్ విల్ చేంజ్. అండ్ ఐఎమ్ టెలింగ్ యూ, హాస్టల్స్, స్కూల్స్, PHC సెంటర్స్, CHC సెంటర్స్, హాస్పిటల్స్, యూ నేమ్ ఇట్, ఐఎమ్ గోయింగ్ టు గివ్ యూ ఫండ్స్. వీ విల్ ఐ వాంట్ యూ టు మేక్ టేక్ ఫోటోగ్రాఫ్స్ ఆఫ్ ఆల్ ద స్కూల్స్, take photographs of all the PHC centers, CHC centers, all the government hospitals, take photographs.
And within 2 years, we will once again showcase these photographs and say, this is the changed photograph. ఇది ఈరోజు ఉన్న ఫోటోగ్రాఫ్, ఈరోజు ఉన్న పరిస్థితి, ఇది 2 ఏళ్ళ తర్వాత నేను మార్పు తీసుకొచ్చిన తర్వాత చూపించే ఫోటోగ్రాఫ్. దిస్ మెసేజ్ వీ గోన్ టు గివ్. ఐ విల్ గివ్ యూ ద ఫండ్స్. నేను అందుకనే ఆల్ మై రివ్యూ మీటింగ్స్, ఎడ్యుకేషన్ అండ్ హెల్త్ మోస్ట్ ఇంపార్టెంట్ థింగ్స్ ఆన్ మై ఎజెండా. రైతులు, of course nobody can deny, will be the biggest thing in my agenda. After that it's going to be education, it's going to be health. ఇవి జరగాలి. మీరు వెళ్ళినప్పుడు you, once you start sleeping there, the quality of bathrooms, the quality of food, the quality of infrastructure, everything changes. పొద్దున్న లేచిన తర్వాత అక్కడే సాధన చేయండి. పొద్దున్న లేచిన తర్వాత యు ఇంటరాక్ట్ విత్ ద విలేజర్స్ దేర్ అట్లీస్ట్ 2 hours 1 hour. ఎందుకంటే పొద్దున్న అయితే అందరూ ఉంటారు. అదర్వైజ్ యూజువల్గా ఏం జరుగుతుందనంటే మనం తీరిగ్గా పోయేసరికే పద్దాటుతుంది. పద్దాటితే ఎవరు ఊర్లలో కూడా వాళ్ళ వాళ్ళ పనుల కొద్దీ, వ్యవసాయం కొద్దీ వాళ్ళు వెళ్ళిపోతారు. బట్ పొద్దునే 7 o'clock, 7:30, 8 o'clock, అండ్ కలెక్టర్ హిమ్సెల్ఫ్ ఈ స్లీపింగ్ దేర్, ఎవ్రీబడి ఇన్ ద విలేజ్ ఇస్ అవైలబుల్ టు యూ. సో జస్ట్ టాక్ టు దెమ్. నవరత్నాలు ఎలా ఉన్నాయి, అందుతున్నాయా లేదా, ఇస్ ద డెలివరీ మెకానిజం ప్రాపర్లీ ఇన్ ప్లేస్ ఆర్ నాట్. టేక్ ఫీడ్బ్యాక్ సో దాట్ యు నో వేర్ టు ఇంప్రూవ్, యు నో హౌ టు ఇంప్రూవ్. ఇవన్నీ మనం చేసే కొద్దీ వి బికమ్ సంథింగ్ ఎల్స్. You know, people will say, we want somebody like that as a collector. No, these are the things we can leave a mark. Which is an example about how this randomly selected places, like meer vellinappudu, when you suddenly ask questions, how it helps anedi oka chinna example cheptanu, because this is one program what you will be dealing with it this year. Ee ugadiki we want to distribute rashtramlo illu inti sthalam leni vallu rashtramlo evaru undakodadu. 25 lakh house pattas on the day of Ugadi, aadavalla intlo women ku we are going to register. This is the mission. We going to do it. I'm going to give you the funds for it. We going to do it this year, this Ugadi. Dintlo prati village lonu you will know entha mandiki illulu kaavu, entha mandiki inti sthalalu levo, entha mandiki kavali. You buy the property there, you check out how much of government land is there, and beyond that how much you require, and you buy it, and then you plot it. Okay, ekara iskunte dantlo se 40% goes for roads and other stuff. You left with ekara ante 100 centlu, 40 centlu road laku daniki deniki pote se oka 60 centlu untundi. 60 centlu ante 1 1/2 cent per each beneficiary anukunte se 40 houses. So if somebody wants 40 houses in that village, you know how much, what extent of land you require. 1 acre is what is required. And 1 acre, whether government land available ga unda leda you need to buy a panchayat lo a village lo, then you start finishing that, start procuring and finishing that. That is going to be the challenge kabatti I'm telling you what kind of problems will come. Chaala chotla nenu gamaninchina, we say we have given the house plot to so and so at so and so location, but the challenge is, where is the house plot? You need to identify. Beneficiary should know where the house plot is, which is his house plot. Ajjaragadu attai untundi house plot kanapichadu. This is something what is happening. House plot untundi, pattam ee chethullo untundi,
హౌస్ ప్లాట్ ఫిజికల్గా కనిపించదు, అక్కడే ఎంతో ఎందుకు మన సిఆర్డిఎల్ని కనిపిస్తుంది. పట్టా చేతిలో ఉంటుంది, హౌస్ ప్లాట్ కనిపించదు. దిస్ కొంచెం ధ్యాస పెట్టండి. నో మెన్షోర్ దట్ యు నో ప్రాపర్ లేఅవుట్ ఈస్ మేడ్ ప్రాపర్లీ, ఇట్ ఈస్ గైడెడ్ వి హోల్ విలేజ్. ఇట్స్ మేక్ ఇట్ అ సెలబ్రేషన్ డే దట్ డే ఇన్ ఎవ్రీ విలేజ్. ఉగాది రోజు మేక్ ఇట్ అ సెలబ్రేషన్ డే. ఆ రోజుకి వచ్చేసరికి నీట్గా యూ మార్క్ ద ప్లాట్స్, యూ మేక్ ద ప్లాట్స్, దెన్ యూ సే దిస్ ఈస్ యువర్ ప్లాట్. అండ్ జస్ట్ ఒక ట్రెంచ్, ఒక చిన్న ట్రెంచ్, ఒక చిన్న పార్టిషన్ కైండ్ ఆఫ్ అ థింగ్ ఇన్ యువర్ ఇన్ యువర్ ఓన్ విజ్డమ్. ప్రాబ్లీ మన డిపార్ట్మెంట్తో కూడా మాట్లాడండి హౌ ఇట్ షుడ్ బి డన్, సో దట్ యు నో లిటరలీ ఇట్ ఈస్ ఫిజికలీ దేర్. నోబడీ షుడ్ సే పట్టా ఇచ్చినారు సార్ బట్ ఐ డు నాట్ నో వేర్ ద ప్లాట్ ఈస్ అనే మాట రాకూడదు. స్మాల్ ఎగ్జాంపుల్. సో వన్స్ యూ గో దేర్ అండ్ ఇంటరాక్ట్ ర్యాండమ్లీ, యూ ఇవన్నీ చూస్తూ ఉంటాం. అడ్రస్ దీస్ ఇష్యూస్. ఇఫ్ వీఆర్ ప్రోయాక్టివ్ దెన్ ఎవ్రీథింగ్ విల్ జస్ట్ ఫాల్ ఇన్ లైన్. ఒక్కటి మోస్ట్ ఇంపార్టెంట్ థింగ్ ఇక్కడ మీ అందరికీ కూడా మై సజెషన్ టు యూ ఇస్, నో యాజ్ అ హ్యూమన్ బీయింగ్ ఇఫ్ వీ నీడ్ టు విన్ సంబడీస్ రెస్పెక్ట్, వీ నీడ్ టు బీ క్రెడిబుల్. Credibility is one word. What I'm asking you repeatedly to always make a mark of it. Credibility annadi mem poi ichinamu collector gar chestam annaru, collector gar chestam annadu ante ayipoyinatte ayipovali. That should be the credibility. It should never be that, you know, you take it and then you throw it in your file, in your cold storage somewhere, and it just lies there. No. Okkasari you commit to it, you commit to it. Credibility ana padaniki vipreetamaina stress ivvam ani cheppi mallandi kuda kortta unna, because this word means a lot. Ee credibility ana padam maatladetappudu inkokati kuda I'm just giving a suggestion to you. When you take up a policy, don't use different yardsticks to different people. This is one suggestion to you. That is when we fail. If it's a policy, it's a policy. Thana ledu, mana ledu, evadaina ante. It's a policy, it's a policy. Stick to the policy. Once we start deviating, bring in different yardsticks to different people, then we lose everything. Policy goes haywire, credibility goes haywire, everything goes haywire. Just keep that in mind. Then another important change what can be brought about is bring about a district portal. District portal anedi teeskonrante village level nunchi mandal office daaka, మండల్ ఆఫీస్ నుంచి డిస్ట్రిక్ట్ హెడ్ క్వార్టర్స్ దాకా, ఆల్ ది ఆఫీసెస్, ఎవ్రీ ఆర్డర్, ప్రొసీడింగ్స్ ఆఫ్ ఆల్ ఆఫీసెస్ అట్ విలేజ్ మండల్ లెవెల్, ఇంక్లూడింగ్ జ్యుడిషియరీ, ఇంక్లూడింగ్ జ్యుడిషియరీ, ఇంక్లూడింగ్ పోలీస్, లైక్ ఎన్ఓసి, వర్క్ ఆర్డర్, వర్క్ శాంక్షన్స్, లైసెన్స్, కోర్ట్ ఆర్డర్స్, ఎఫ్ఐఆర్ రిపోర్ట్స్, everything should be available in the district portal. Even if somebody files for an RTI, Right to Information Act, anyway you need to give them. So let it be a proactive compliance. It's a proactive compliance. Today we issue at mandanta kuda apgovernment.in mandanta kuda undi. Any order what the government gives, it's available there. Anything like that, may district lo kuda same kind of district portal iskonrandi. Any orders that you give, it's available, it's transparently put in place. Transparency anadi ee stage leki iskon povalanante meeru, you display the public works also. Important information like name of the work, name of the contractor, amount, starting and ending date of the work, వర్క్ కంప్లీషన్ డేట్ కూడా ఇవ్వండి.
you know, so that, you know, it imbibes a strong sense of, you know, that we mean business. We are very transparent and a strong message anedi pothundi. And another thing is, conduct an audit of government lands. Em jarugutha undante several departments hold large chunks of land which is not optimally being used by the respective department, but the respective department does not want to part with that land because it reflects the weakness of the department. But collector lane vallu, they are, you know, you're neutral, you're impartial, you're not inclined towards one department, so every department is your department. So when you conduct a comprehensive audit of lands held by different government institutions, different departments, then you will know how much of land is available, whether this land could be put to better use than what it is. That is very important for you to actually know that, so that you yourself can come up with innovative proposals what would actually help the society in a better way. For a chinna example ga ivvalani anukunte, mana Kakinada lo battalion, Kakinada battalion, which should actually be outside in the periphery, but today the battalion is right in the center of Kakinada city. Maybe, you know, that battalion could be shifted out into the periphery where it should actually be, and that land could probably be used by the collectors in a better way for something more, something better. Atla land audit anedi kuda kachithanga cheyalsina avasaram kuda undi. Ingokati endanante, this is also very important, you need to conduct, you know, what happens is usually when you go to a school or you go to some PhD, you ask ela pan chestha unde, how is it, ani brahmandanga undi sir, chaala baa undi, anni baa unnai sir, general meeku vache reply. What I ask you is, involve third party officers, you know, have other department people come and, you know, evaluate this department within anni departments mee chethullone untayi. Rather than the same department giving you same reports, make sure that, you know, other department people whom you assign will give you a third party picture, will evaluate this department and give you a third party picture, so that you will be aware, you will not be misled by what the department people are saying to you. Otherwise there's a very likely chance that you will be misled. So you will not know. Once you know that something is going wrong, then you can improve that. And for instance, schools gaani, institutions gaani, anganwadi centers gaani, you know, so many things where when you know, hostels gaani, where when you know that this is not doing good, you will then attend to it and make it good. If you do not know, you will never make it good. And then coming to the last part, beneficiaries list edaithe untundo, start pasting it on the panchayat wall. No, because our objective is, once grama secretariats come in, once grama volunteers come in, our objective is saturation. Okay, every deserving person should get it, and at the same time every undeserving person should also not get it. Ante kada, so paste it on the panchayat wall itself, so that everything is transparent. Everybody in the village knows who is the beneficiary, everybody in the village knows whether somebody should be added to it or somebody should be removed from it. Everybody in the village is aware of it, and any feedback from there you take it. Grama volunteers are there who are going to be your eyes and ears.
Grama Secretariat is going to be there, what is also going to be your eyes and ears. So you can make any corrections to that list. It's a kind of a social audit always available on the panchayat wall. So that's also another thing what could actually change systems. So I think by and large, ivanni cheyagaligithe cheyali ani memmalni andarni kuda request chestu unna. Because ultimately, at every stage, we would have to bring about change. A change jaragali anante, most important thing is you need to have passion. Without passion, there will never be a situation that change will come. You need to have that passion. You just cannot say, okay, nenu collector udyogam nenu chestha unnanu poi santakam pedithe na pani ayipothundi. No, that is not it. You should make a mark. District meeda meeru bayitiki vache sariki the district should speak about you. You need to make a mark. That passion anedi exhibit cheyali. That is so very important. For instance, all the collectors, I'm telling you, the other day, Niti Aayog lo nenu kuchon unnapudu, where the central government is finding central government interests ekkada unnayi ani cheppi nenu gamaniste, they are very keen on municipalities lo every drop of water in the municipality should be saved. Sewage treatment plants. Just not sewage treatment plants, but something more to it. You need to use that water. Reuse. Water should be used. So treatment plants in every municipality, along with, make sure that the water is used, reused. Our level of treatment jaragala, our level of utility raval. Central government chana keen ga unde, we will get lot of funds for that. Then modern municipalities, you know, waste disposal sambandhinchi, there is this news item, probably I'll circulate to you about one model municipality where RFID tags were put and dust and trash cleaning sambandhinchi. There is one news item, Arun, in fact, in Chattanu Chittu Jesharu and Jeppe, there's one article what came up in Sakshi sometime back when I was the opposition. I was fascinated by the story. And since then I kept a copy of this. How RFID tags are used, how Chattanu disposed chese karyakram ela jarigindi. ఈ కాపీని కూడా మీ అందరికీ కూడా నేను ఐ జస్ట్ ఆస్క్ ద మై ఆఫీస్ టు గివ్ యూ ద కాపీ ఆఫ్ దిస్ టు యూ మీ అందరికీ కూడా జస్ట్ ఇంప్రూవైజ్ అనే ఇటువంటివన్నీ కూడా తీసుకొని రాగలిగితే మనము యూనో వీఆర్ సెండింగ్ స్ట్రాంగ్ పాజిటివ్ మెసేజెస్ దట్ వీ మీన్ బిజినెస్ దట్ వీ బ్రింగింగ్ అబౌట్ చేంజ్ వీ బ్రింగింగ్ అబౌట్ ట్రాన్స్ఫర్మేషన్స్ అని కొంచెం ఇటువంటి ఆలోచనలు కొంచెం గొప్పగా చేయాలి జస్ట్ గివ్ ఇట్ అ థాట్ ఐ థింక్ ఆల్ ఆఫ్ యువర్ phenomenally good people and I think I need not explicitly explain beyond this and I think you'll do a wonderful job and I wish you all the best and I think ippudu nunchi I think you can go to the agenda straight away now. Thank you. Thank you very much, sir, for your very exhaustive address to the district collectors and all the officers, sir. You have given very clear direction to all of us, and very important message, sir, you have given is we all are one together. And also, sir, you have given medically best proven medicine, that is smile. Many of us are suffering from BP and sugar. Probably it will now come down. Sir, we will live by example, as you said. Hope you like this video. For more latest videos, please like, share and subscribe FBTV.
and for more latest news and updates, please download FB Telugu app.